নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহ, জেএস পৌ পেজে। আজি শহীদ দিবস শিলচরের ভিতরে পইলা এসাদে অনুষ্ঠান, সুদেষ্ণার মৃত্যু দিবস বা শহীদ দিবস মানানি অইল শিলচর চিলড্রেন পার্ক। এহানে ঐতিহাসিক অনুষ্ঠানহান। শিলচরর বুকগত পইলাই এসাদে অনুষ্ঠান শহীদ দিবস সুদেষ্ণার মানানি অইল। এ অনুষ্ঠানে বিশেষ অতিথি হিসাবে রাসবাবু স্মৃতিমঞ্চর সভাপতি প্রণব সিনহা, যোগেন্দ্র সিনহা, রীতা সিনহা ওমেন্স অর্গানাইজেশনর, বারো বিভিন্ন সমাজর সমাজসেবী হাব্বি আহেছিলা। শিলচরর বুকগত এবং প্রভাবশালী জাগাহানাত আজিকার এ অনুষ্ঠানহান অইল। প্রাক্তন আকসার সভাপতি প্রদীপ দত্ত রায়েত্ত করিয়া বঙ্গ সাহিত্য সম্মিলন এবং যেতা রাজনীতিবিদ প্রায়ই হাব্বিয়া আসিল। এসাদে অনাড়ম্বর অনুষ্ঠান শিলচরর বুকগত এক ঐতিহাসিক কারণহান অইলতাই সুদেষ্ণার বলিদানর ফলে যে ভাষাহান সাবজেক্ট হিসাবে পাসিলাং, ও ভাষাহান বারো ইদানিং যে আমরণ অনশন আন্দোলন বারোত্ত 20 তারিখে অইয়া গেলগা, ওহানর ফলস্বরূপ 24 তারিখে গৌহাটির বৈঠক অইল। গৌহাটির বৈঠকর পিছেদেই যে 11ই March medium of instruction যে নোটিফিকেশনহান আহিল, এহান অইলতাই সুদেষ্ণার বলিদানর লগে লগে রাসবাবু সিংহর বলিদানর আত্মত্যাগর এক উপহার আহান। এহানেই হান ঐতিহাসিকহান, যেহান জাত আহানরে প্রতিষ্ঠিত করতে নিজর মাতৃভাষালো পাকরানির যে সুযোগ আহান পইলা আমার জাতর ভিতরে পেইলাং। অনিল রাজকুমারর নেতৃত্বে মহাসভা বারো গোপীদাস সিংহর এক্সিকিউটিভ সেক্রেটারি তার উদ্যমে লগে বগে বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম পরিষদ, সৈনিক ওয়েলফেয়ার অর্গানাইজেশন, এতার উদ্যম সহযোগিতা লগে বগে যে অনশনকারী যেতা বহেছিলা, ঔতার বলিদান এবং আত্মত্যাগ ইতিহাসর এক বিষ্ণুপ্রিয়া মণিপুরীর এক স্বর্ণাক্ষরে অইয়া থাইতই। আজিকার দিন এহান ঐতিহাসিকহান, সমস্ত বিষ্ণুপ্রিয়া মণিপুরীর কা গর্বর দিক আহান। আজিকার দিন এহান আমি কোনোদিন পাহুরে নোয়ারতাঙাই। এহান সুদেষ্ণার আত্মবলিদানে জাত আহানরে প্রতিষ্ঠিত করতে যেহান ইথৌ দেছিল, আজির উহান পূর্ণাঙ্গ রূপ আহান 11ই মার্চ নোটিফিকেশনর ফলে প্রকাশ অইল। আজি এ আন্দোলন এহানাত আমার সমাজর বিভিন্ন সংগঠনর লগে লগে শিলচরর যে জনগণ বিষ্ণুপ্রিয়া মণিপুরী যে ঝাঁপিয়া পড়েছিলা, বারো ছাত্র সংগঠন, সৈনিক ওয়েলফেয়ার অর্গানাইজেশন, গণসংগ্রাম পরিষদ যে উদ্যোগ খাল্ল এ আন্দোলন আহানরে বাস্তব রূপ আহান দিলা, ওহান ইতিহাসের এক স্বর্ণময় অধ্যায় আহান। হুদ্দা এতাও নাগই, সোশ্যাল মিডিয়ার ইনফ্লুয়েন্সার হিসাবে জেএস পৌ বারো জেএস নিউজ পয়লাত্ত এ আন্দোলন এহানর গজে আলোকপাত করেছিল। লগে বগে সোনার কাছাড় শিলচর ডিরেক্টর গোপাল দাস সিনহা, তারও অবদান আছে। বারো শিলচর নিউজর কর্মকর্তা কৃষ্ণকান্ত সিংহরও অবদান নিয়ামই আছে। এতা হাব্বির দৌলতে সোশ্যাল মিডিয়ার ইনফ্লুয়েন্সে সমস্ত জাত আহানরে জাগা পারেছিলা। এহান কোনোদিন পাহুরালিন বিষয়হান নাগই। ইতিহাস এ দিন এহান মনে থইতাই, আজি যে জাত আহান medium of instruction যে 11ই মার্চ নোটিফিকেশন আকারে আসাম গভর্নমেন্টে যে দিল, ঔহানকা এ বর্তমান সরকাররে চিরকৃতজ্ঞ। কারণ আমি একমাত্র সরকারগ যেগই শেষ আজি 10 বছরর শেষ সময়হানাত আমার আয়া এহান স্বীকৃতিহান দিল। এহান গণতন্ত্রর দেশ আহানর জনগণর জয় আহান এবং ঔ গণতন্ত্রর ফাইট করতে গিয়া যেতাই সংগ্রাম করতারা ঔতারে স্বীকৃতি আকারে যে গভর্নমেন্টগই আমারে দিল, ঔহানরকা আমি চিরকৃতজ্ঞ এ সরকাররা। আগামী দিনে এ সরকার আরকউ আমি পানার আশা থসি, লগে বগে ঔহানরকা এ গণসংগ্রাম পরিষদ এবং মহাসভা অনিল রাজকুমার বারো এক্সিকিউটিভ সেক্রেটারি গোপীদাস সিংহ বারো সেক্রেটারি রঞ্জিত সিংহর অবদান পাহুরিল মতো নাগই। এ আন্দোলন এহান করতে তানুর অবদান বারো এহানরে আরকউ যেতা সেন্ট্রাল ওবিসি ঔহানর পদক্ষেপ নেনারকা গোপীদাস সিংহ ইদানিং দিল্লিত যাত্রা করে এই মহাসভার নেতৃত্বে আরাং উদ্যম পদক্ষেপ আহান ঔহান অতি সত্বর অইতই মাতিয়া তা ঔদিনকার ভাষণে তা মাতিয়া দিল। আমি চেইক এ আন্দোলন এহান এক ঐতিহাসিকহান। এ আন্দোলন করতেগা গিয়া অনেক কিছু হারপানি অইল। আমি যেতারে আমি জেনজি মাতিয়া মাতেছিলাং, তানুও পাং করেছিলা। কিন্তু ঔ জেনজিতা হুত্তুমেও বাস্তবে কতিহান কাম করে পারতারাতা এহানও ডাঙ্গর জিনিস আহান। আজি হুত্তুমে জাতহানরে বানা পেইতারাতাই সাধারণ মানু এতাই। এরে মহাসভা যেতা করেছি, এতার রকত কোনোদিন সারা জীবন এতার পিঠিত দিয়া গেছিগা, এতা প্রায় পানারতা কিত্তাও নেই। আজিকার এই আন্দোলন এহানর ফলস্বরূপহান আজি আমি 11ই মার্চ আমি স্বীকৃতি পেইলাং এ জাত আহান যে নিজর মাতৃভাষালো পাকরানির অধিকার এবং ধাপে ধাপে এহান আরকউ আগুইয়া দিতইগা, যেহান নোটিফিকেশনহান ঔহানাত দেছি ঔহানাত not only Barak Valley, all Assam, অর্থাৎ আসামর ভিতরে যেপেইতউ যদি বিষ্ণুপ্রিয়া মণিপুরী থাইতারা, উপেই যদি মাতৃভাষালো পাকরানি মনেইতারা, ঔহান অইলেও পাকরে পারতাই, এসাদে শব্দ আগ থানায় আমি নিজরে আমি গর্বিত বোধ করি। আমি আমার জনসংখ্যার দিক দিয়া আমি যদিও খুব 80,000ও ক্রস না করেছি, তথাপিও আমার যে দৃঢ়তা এবং আন্দোলনর ফলে আজি যে পেইলাং, প্রাপ্যহান পেইলাং, এহান আমি কোনোদিন পাহুরানি নুয়ারতাঙাই। সত্যই সংগ্রাম ছাড়া কিত্তাও পানা নাকরের, এহান অনিল রাজকুমারে তার এ আন্দোলনর পরিপ্রেক্ষিতে বুঝা দিল। সভাপতিগ অনার 15 দিনর ভিতরেই আন্দোলন ঘোষণা করিয়া ঔহানর লগে বগে তা যে দৃঢ়ভাবে উপায় লগে গোপীদাস সিংহর সাহস এবং যে যুদ্ধহান করল, পাহুরির মতো না। আজি ঔতার ফলহান আমি 11ই মার্চ এই আন্দোলনর স্বীকৃতি হিসাবে এবং আপনাদের ইতিহাস উন্নত করে থাইতই এবং 16ই মার্চ গর্বিত বোধ করিয়ার। তাকে বরাক উপত্যকার বিভিন্ন জনগোষ্ঠী, বিভিন্ন অর্গানাইজেশন আমাদের ডাকে সাড়া দিয়েছে এবং আমরা যখন কদিন আগে 12 ফেব্রুয়ারি আমরা যখন আন্দোলন চলছিল, তখনও বিভিন্ন জাতিগোষ্ঠী, বিভিন্ন অর্গানাইজেশন আমাদের পাশে। শহীদ দিবসে হাব্বিরে অভিনন্দন এবং গুরুজন বর্গরে হমা জানিয়া শহীদ সুদেষ্ণার এ শহীদ দিনে মি দুহান আহান কথা মাতানি মনাউরি। ভারতবর্ষর ইতিহাসে যে মহিষী নারী যে আন্দোলন করে গেছিলা, তানুর মধ্যে আজি শহীদ সুদেষ্ণা, তেই 1965 ইংরেজি 15ই ফেব্রুয়ারিতে জন্ম অসে কচুর গাঙে। তেই বাপকর নাং সুরেশ চন্দ্র গিরক শিক্ষক আগো এবং মালক উষা দেবীর ঔরসে তেই জন্ম অসেগ। যেবাকা 1992 ইংরেজি অনিল রাজকুমারর নেতৃত্বে স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদ যে আন্দোলনর ডাক দিলা, দুহান দাবি গজে, 1 নম্বর দাবিহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরীকে ভাষাকে প্রাথমিক স্তরে শিক্ষার সুযোগ দেনা এবং দ্বিতীয় দাবিহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরী জাতহানরে ওবিসিতে তালিকাভুক্ত করানি। এ দুহান দাবির গজে 501 ঘন্টার রেল রুকো আন্দোলন অনিল রাজকুমারর নেতৃত্বে ওয়াকা শুরু হয়। স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদর নেতৃত্বে বিভিন্ন সংগঠন আমারে ওয়াকা সহযোগিতা করেছিলা। ও দিনহান, আজি স্মরণীয় দিনহান, ও দিনহানাত 16ই মার্চ সুদেষ্ণা শহীদ অইলি। গিথানক নিয়ামপারা তেইর য়ারিহান আছে, তেই বহু য়ারি আজি দেনার টাইমহান নেই, যার ফলে গিরিগিথানি তেই জন্মনার পরে, তেই মরানির পরে আমারতা আহান দাবি যেহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরী তেই 16ই মার্চ শহীদ অইলি, 18ই মার্চ আমারতা ক্যাবিনেট ডিসিশন নিয়া গভর্নমেন্টে তবাকা এজিপি সরকার আছিলা, তানু যে আমার যেহান ওবিসিতে আমার 13 নম্বর শিডিউলে আমার নোটিফিকেশন হয়, বিষ্ণুপ্রিয়া মণিপুরী, বিষ্ণুপ্রিয়ার লগে মণিপুরী ও ওবিসিহান, বিষ্ণুপ্রিয়া মণিপুরী জাতহান হিসাবে লেপই, এই গিথানক মরানির পরে, তাই তেইর লগে ওবাকা বুলেটিন জন্য আছিলা, আজি তানুরও আমি স্মরণ করিয়ার, নমিতা, প্রমোদিনী, নমিতা, রত্না, শ্যামল, বিকাশ, দীপঙ্কর, অরুণ, কমলাকান্ত, এসাদে আরাকউ আছিলা তানু নৈগ সত্যাগ্রহী, তানু আজিকার দিনে শ্রদ্ধাঞ্জলি জানিয়ার, তাই গিরিগিথানি আমার আজিকার যে ঐতিহাসিক দিনহান হাব্বিরে আমি ইয়ে করিয়ার, অভিনন্দন জানিয়ার, আজি আমি নিংসি মনার দিনহান, এ দিনহান বিশেষ করে আমার মহিলা পিছেকার যেহান আন্দোলন আমি, কারণ আজি ধর্ম সত্যাগ্রহী আন্দোলন যেহান, ওহানাতে আজি শহীদ সুদেষ্ণার ভূমিকাহানাত অঞ্জনা শর্মা এই ভূমিকা পালন করে গেলে এবং গোপীদাস সিংহ তার অফুরন্ত, তার ইন্টেলিজেন্স, তার ইয়েলো স্টেটে আজি সমাজর যে দাবি দাওয়া সত্যাগ্রহ আন্দোলন যেহান 12 ঘন্টা, 12 তারিখেত্ত করি 9 দিন দিয়া যেহান চলেছি, ওহান আজি আমি সাকসেস করে গেলামগা। ওহান সমবেত যেতা আমার যেতা আছি, সংগঠনর নেতৃবৃন্দ এবং সমাজর বিভিন্ন থাকে মানব দিয়া ইমানন্দ করে যে আন্দোলন আমি সাকসেস করলাম, ওহানকে হাব্বিরে আমি ধন্যবাদ জানিয়ার, বিভিন্ন জনগোষ্ঠীও যে আমার সহযোগিতা করলা, তানু হাব্বিরে ধন্যবাদ জানিয়ার, তারই পরিপ্রেক্ষিতে আমার সমাজে এই ডেভেলপমেন্ট আহিল, যেহান